사랑하고 존경하는 시민마녀 양평군민 여러분 많은 기대와 설렘으로 시작했던 2020년 경자년 한 해가 지나가고 풍요와 여유를 상징하는 하얀 소유의 희망이 가득 찬 신축년 새해가 밝았습니다 2021년 새해를 맞이하여 군민 여러분의 가정과 직장에 건강과 행복이 가득하시기를 기원합니다 2021년 신축년 새해는 코로나 없는 세상을 기원합니다 우리 의회에서는 군민 여러분의 뜻을 받들기 위해 군민에게 항상 열려있는 의회 현장에서 뜻을 대변하는 의회 군민의 미래를 결정하는 민의의 대변자로서 전제와 감시의 역할에 변함없는 초심의 마음으로 충실히 임하겠습니다 지금처럼 아낌없는 성원과 질책을 당부드리며 새해 첫날 맞이하여 소망하시는 일들 모두 다 성취하시기를 기원하는 바입니다 새해 복 많이 받으십시오 감사합니다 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 감사합니다.